ทางของความฝันกับทางกลับบ้านอาจเป็นเส้นทางเดียวกัน คือกันกับมื้อนี้ครูนนท์เดินทางมาร่วมงานเปิดบ้านโพธิ์คำ ตำบลกุดแห่ อำเภอนากลาง จังหวัดหนองบัวลำภู เพื่อส่งเสริมการท่องเที่ยวเชิงสร้างสรรค์ โดยที่นักท่องเที่ยวได้ลงมือปฏิบัติ เรียกว่าดีโฮปครับ คันผู้ใดอยากหลีกหนีความวุ่นวายมาใช้ชีวิตแบบสโลว์ไลฟ์อยู่ทางบ้านโพธิ์คำ มีกิจกรรมน่าสนใจหลายอย่างอยู่เด้อครับ เดี๋ยวครูนนท์สิค่อยๆเว้าสู่ฟัง ซึ่งมื้อนี้ครับ มีท่านอ่อนอาภา โล่ห์วีระ รองผู้ว่าราชการจังหวัดหนองบัวลำภู เพิ่นมาเป็นประธานพิธีเปิดปฐมฤกษ์ มีการฟ้อนต้อนรับ ลำเล่าประวัติหมู่บ้าน เสิ้งบั้งไฟ และก็มอบเกียรติบัตรให้กับ 10 แชมป์ชุมชน ซึ่งก็เป็นแชมป์ที่สิให้นักท่องเที่ยวได้มาเรียนรู้แบบลงมือปฏิบัตินั่นแหละครับ ประกอบไปด้วยแชมป์ที่หนึ่ง การเฮ็ดดอกกุหลาบจากเศษผ้าครับ นำเศษผ้าเหลือใช้มาประดิษฐ์เป็นดอกกุหลาบ เป็นเข็มกลัด เป็นดอกไม้ใส่แจกันประดับประดาบ้านเฮือน แชมป์ที่สอง เรียนรู้ป่าอนุรักษ์ชุมชน ไปหาเก็บผักหวานเฮ็ดหน่อไม้ส้มกับอีแม่ลาวได้เลยเด้อครับเด้อ แชมป์ที่สามครับ ไรซ์เบอร์รี่ที่รัก เอาข้าวเหนียวดำมาเป็นห่อข้าวต้มมัด แล้วก็มีเมนูหนึ่งที่ครูนนท์ติดใจ นั่นก็คือข้าวดำทรงเครื่องว่าซั่นครับ เพิ่นว่าแซ่บแซ่บ แชมป์ที่สี่ ย่ามผ้าทอห่อรักครับ ย่ามนี่ใบละบ่แพงครับ 150 ถึง 200 ผู้ใดมาลงมือปฏิบัติก็ได้เป็นของขวัญของเจ้าของพร้อม แชมป์ที่ห้า ลูกประคบพบรักครับ ท่านรองผู้ว่าลงมือมาเวิร์กช็อปเองพร้อม อันนี้ก็ถือว่าเป็นประโยชน์รักสุขภาพ แชมป์ที่หก จักสานสะท้านใจ โอ้ย ชื่อเพิ่นก็ม่วนๆครับ ผู้ใดอยากสานข้อง สานกระติบข้าว สานไส้ ก็มาเรียนรู้กับอีพ่อลาวได้คือกัน แชมป์ที่เจ็ด ร้อยปักตามใจนะครับ อันนี้ก็เป็นของขวัญพวงกุญแจ เด็กเล็กเด็กน้อยก็เรียนรู้เฮ็ดได้นะครับ ออกจากจอโทรศัพท์แหน่จักหน่อย มาเรียนรู้กิจกรรมแบบชุมชน แชมป์ที่แปด ขันหมากเบ็งเพื่อบูชานำพาโชค เพิ่นว่าผู้ใดอยากเรียนรู้เฮ็ดขันบักเบ็งเพื่อเป็นเครื่องบูชาถวายแด่พระพุทธ พระธรรม พระสงฆ์ หรือบูชาสิ่งศักดิ์สิทธิ์ต่างๆ ก็มาเรียนรู้นำอีพ่ออีแม่ลาวได้ แชมป์ที่เก้า บั้งไฟปลดหนี้ ปู่หมีสมหวัง ปู่ดำคุ้มภัย ปู่หมีกับปู่ดำก็เป็นเทพาอารักษ์อยู่ในหมู่บ้านโพธิ์คำเด้อครับเด้อ อันนี้บั้งไฟเพิ่นเฮ็ดมาปลดหนี้อีหลีเด้อครับ เพราะว่าเทศกาลบั้งไฟทางบ้านนี่เพิ่นเฮ็ดไปขายส่งออกพู้นเด้อครับพี่น้อง คือจั่งบ้านครูนนท์มีเทศกาลบุญบั้งไฟ แต่ในหมู่บ้านก็บ่ได้เฮ็ดบั้งไฟน้อยเอง สงสัยมารับอยู่ทางบ้านโพธิ์คำนี่แหละครับ ส่วนแชมป์ที่ 10 แชมป์สุดท้ายครับ ฝ้ายผูกแขนแทนใจสายใยรักครับ อีพ่อลาวก็มาสอนการฟันด้าย ให้เป็นฝ้ายผูกแขนงามๆ เก้าปมนะครับ มีความหมายลึกซึ้ง ก้าวหน้าก้าวไกล เก้าดี 10 ดี คือเพิ่นว่านั่นล่ะ เพิ่นก็ผูกแขนให้ครูนนท์พร้อม นี่แหละครับ เปิดประสบการณ์ 10 แชมป์ผู้ประกอบการชุมชน ก็ถือได้ว่าเป็นโครงการดีๆของกรมการพัฒนาชุมชนกระทรวงมหาดไทย ขนาดครูนนท์ไปมื้อเปิดงานก็ยังได้รับความอบอุ่นความเป็นกันเองจากพี่น้องบ้านโพธิ์คำดีหลายครับ ตรงกับแนวคิดที่เพิ่นชวนพี่น้องให้มาเที่ยวบ้านของเพิ่นว่าจั่งซี้เด้ครับ เพิ่นว่าพักใจจากชีวิตที่เร่งรีบ แล้วมาสัมผัสวิถีสโลว์ไลฟ์กลางธรรมชาติที่บ้านโพธิ์คำ หมู่บ้านเล็กๆที่อบอวลไปด้วยเสน่ห์ของอีสานแท้ๆ มาหม่องนี้เฮาสิได้ย่างเล่นกลางทุ่งนา ลิ้มรสอาหารพื้นบ้าน แล้วก็เรียนรู้ภูมิปัญญาท้องถิ่นแบบเรียบง่ายแต่ลึกซึ้ง ให้ธรรมชาติและวัฒนธรรมโอบกอดหัวใจคุณ แล้วคุณสิหลงรักความเนิบช้าที่แสนอบอุ่นแห่งนี้ว่าซั่นตั่วครับ เป็นตาฮัก เป็นตาแพง เป็นตาไปยามเพิ่นอยู่เด้ล่ะเนาะครับเนาะ และที่สำคัญนอกจากกิจกรรมที่ครูนนท์ว่ามาแล้ว ก็ยังมีแหล่งท่องเที่ยวอีกเด้ครับ บ่ว่าสิเป็นวัดภูถ้วยทอง วัดพระธาตุเมืองพิน งานแห่เทียน งานแห่บั้งไฟประจำปี ศูนย์ผ้าขิดไหมกุดแห่โพธิ์คำ วัดมัชฌิมาโพธิการาม ศาลเจ้าพ่อปู่ดำปู่หมี ป่าชุมชนภูเซิม โฮมสเตย์ บ้านพักแบบใกล้ชิดท้องถิ่นครับ ทั้งเบิดทั้งมวลก็เฮ็ดให้ครูนนท์กลับมาคิดว่าการได้อยู่บ้าน เรียนรู้วิถีท้องถิ่น กินนอนแบบอีสานบ้านเฮา บ่ต้องเร่งรีบฟ้าวฟั่งไปกับโลกวัตถุนิยม การได้มาเห็นมาสัมผัสก็เฮ็ดให้เฮาอยากกลับไปอยู่และพัฒนาบ้านเกิดของเจ้าของอยู่เด้เนาะครับ ใผอยากลองท่องเที่ยวแบบลงมือเฮ็ดผสมผสานภูมิปัญญาท้องถิ่นตามแนวคิดเศรษฐกิจสร้างสรรค์ ก็สามารถเดินทางมาได้เลยเด้อครับ บ้านโพธิ์คำ หมู่ที่ 2 ตำบลกุดแห่ อำเภอนากลาง จังหวัดหนองบัวลำภู มาแล้วสิหลงรักครับ ตามข้อมูลการติดต่อนี่เลยเด้อครับเด้อ